নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত হাবিরে সম্ভাষা জানাউরি। গিরিগিথানি, ইম্পর্টেন্ট য়ারি আহান দেনাকা আইলুতা। শিলচরর বিবেকানন্দ রোডে যে আমার শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর যে আশ্রমহান, বিগত কয়েকদিন ধরিয়া উপেই প্রোটেস্ট খানি চলেছে, উপেই খানি গন্ডগোলর ডেকি সিচুয়েশন আহেছে আর কি। কিন্তু প্রোটেস্টহান পিসফুল প্রোটেস্টহান মি মাতাত যিতৌগা। এ জিনিস এহান কিয়া অসে, রাস আহান আগামী 30 তারিখে বা 31 তারিখ পূর্ণিমার দিনে রাস আহান অইতই আর কি। হানতে ও রাস উহান আকতাই জুতেছি, ও জুতেছিতা বারো সমাজেত্ত যেতারে না মাত্তারা একগর করিয়া থছি বা আলাদা করিয়া থছি, কোনো নাগই কাম আহান করানির কারণে আলাদা করিয়া থছি। উসাদে ফ্যামিলি আহানে রাস আহান জুতেছি, রাস আহান জুতানির পিছেদে ও ফ্যামিলিহানে সাধু বাবার আশ্রমে টটরিয়া টটরিয়া লক্ষ্য করেছি, আমি ফির রাসহান করতাঙাই। এবং কমিটির মানু রাস উহান দেছি আর কি। হঠাৎ করে উপেইত্ত প্রোটেস্ট আহানি অকরলো, কতগই আগত গই টুটা টুটা করানি অকরলো আর কি। টুটা টুটা করানির কারণহান ইলতাই তানুরে গাঙ আহানাত্ত তানুরে নিকালা দিয়া তানু এবাকা শিলচর আইয়া আসি আর কি। কুন গাঙে তে মি মাতাত নাও যিতৌগা। শিলচর আইয়া আসিগা হানতে তারে তে সমাজেত্ত বেলাসি মানু হানতে এতা এতে কিয়া আমার এপেইত আইয়া আশ্রমহানরে গাদ্দা করতাইতা কিয়া বুলে তানুরে তে আমি তে হমানিউ না দিয়ার গতে আশ্রমে। উসাদে বুলিয়া মাত্তারা আর কি। হানতে তার পিছেদে এহান হাতে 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 করে ডাঙর অইল। ডাঙর অনির পিছেদে হাবিয়ে টটরিয়া টটরিয়া কিতা করিয়াতে হয়তো কথা কাটাকাটি বা যে কোনো আহানও থাইবো, যে দুই পক্ষে তরারি পড়িও থাইবো। অনার পিছেদে বিবেকানন্দ রোডর যেতা গাউরাপেই, যুবক, ইমা ইন্দল যেতা আসি, এতা হাব্বিয়ে তিলইয়া পিসফুল প্রোটেস্ট আহান ও সাধু বাবার আশ্রমে গিয়া বইয়া ধর্নার ডেকি যে আমি এপেইত রাস এহান অনা নাত্তাঙাই। কমিটিরে বাগানি অইল, কমিটিরে এহান মাতানি অইল, কমিটিয়ে মাতলাতা, এবাকা তুমি আটকেই পইলা মাতলাতা, তুমি আটকেই পিছেদে বারো, যেবাকা হাব্বিয়ে কইলা উপেই কমিটিয়ে সিদ্ধান্তহান নিলাগা যে আমি এহানরে নাও দিতাঙাই বুলি আর কি। থানাত্ত পুলিশ আহেছিলা, এহানর য়ারি পরি হারপানিকা কিয়া বুললে ডিসি অফিসও মেমোরেন্ডাম দেনা আছিল, আমি এসাদে সোশ্যালি এ জিনিস এহান না করে, জিনিস এহান আমি অনা নাত্তাঙাই, এহানরকা আমারতা সাপোর্ট লাগেরে, নানান তারারি অইল আর কি। হানতে পিছেদে এবাকা পেয়া উহান না অসে, 72 ঘন্টার, মানে যত সময় রাসর দিনহান না গেছেগা পেয়া উপেই এ পিসফুল প্রোটেস্ট এহান 24 আওয়ার, 24 ঘন্টা চলিয়া যিতই আর কি। মি তৃতীয় পক্ষ আগো হিসাবে হাব্বিরাং গিরিগিথানি গাইরাঙ্গে আইলু, এ জিনিস এহান হাইহান কি নাগইহান, হবাহান কি নাগইহান, এহানে আমার সমাজর যেতা গাউরাপেই ইমা ইন্দল আসি, উতারাং কি হব্বা মেসেজহান যারগাতা কি না, উহান গিরিগিথানি কমেন্টে বাগিবাং। তানুর কমিটি যেতা যুবক ইমা ইন্দলর যেতা য়ারি, তানুর বক্তব্য উহান গিরিগিথানি হুনে দিক। আচ্ছা দাদা, আজি কিতারকা প্রোটেস্ট কররাইতা? বেসিক্যালি, এই কমিটির মাঝে 8 তারিখে সিদ্ধান্তহান নেছিলাগা, পিকার মিটিং বইয়া। ও সিদ্ধান্তহানর আমি অপোজ করিয়ার আর কি। সিদ্ধান্তহান, এসাদে সিদ্ধান্তহান যে এপির মাঝে, মানে আনসোশিয়াল পরিবার আহান যেতা সমাজেত্ত বহিষ্কার করেছি, অন্য গাঙেত্ত এপিত্ত। উতারে পূর্ণিমার মহারাস উহান করানিকা বুলিয়া পারমিশন দিছিল। আর তানু অ্যাকচুয়ালি পূর্ণিমার মহারাস করতে আমারতা কোনো আপত্তি নেই, উহান তানু যেপিত করগা। কিন্তু শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর সেবাশ্রম এগতে রিলিজিয়াস সংস্থান লগে আমারতা সোশ্যাল আইকন। হানতে আমার তার উসাদে কি মানু ইয়ে করিয়া যদি এপি কর্ম করানির, মানে চান্স যদি দেওয়া অর, তাইলে ভবিষ্যতে মানে উতারে সমাজে কাকরানিহান পারা। বারো এহানর দৃষ্টান্তহান হিসাবে আমার যে নেক্সট জেনারেশন যেতা আইতারা, তানুরাং এসাদে এফেক্ট করতে পারে বুলিয়া আমি এহানর প্রতিবাদ জানাইলাম। মানে ভবিষ্যতেও আর এসাদে অইলে ঠাই নাও দেনা না অইতই, উহান নাই ডাইরেক্ট আরে। কারেক্ট। এহানতে মানে কোনো মতেই না করের য়ারি আহান এসাদে বিবাহতা আর কি, যেতা মানে আনএক্সেপ্টেবল, যে কোনো প্রকারে অ্যাকসেপ্ট করে নোয়ারিয়ার। আচ্ছা। তাতে উহানলো এহান মানে দৃষ্টান্তহান হিসাবে, মানে আমি দেহুয়ানিকা বুলিয়া যে সমাজে পুরা পঞ্চবিষ্ণুপ্রিয়া সমাজে কোনো মালঠেপে কোনো আশ্রমে এসাদে মানুর কোনো স্থান নেই। এহান যদি আমি দৃষ্টান্তহান আমি হাব্বি মিলিয়া দেহুয়া পারিয়ার, তাইলে নেক্সট প্রজন্মই তানু চিন্তা করতাই যে কোনো এসাদে দুষ্কৃতিহান করতে। এহান অইলে তাই main social message Ahan আমি দিলাম। হাই দে, এবাকাতে কমিটিয়ে কিহান সিদ্ধান্ত নিলাগাতা? কমিটিয়ে সিদ্ধান্তহান এহান নেছিলাগাতা যে তানুরে এপি রাসহান করানি অক, কিন্তু এপি শিলচরবাসী আমি এপির মাঝে না হমিতাঙাই। না, কমিটিহানে উহান কি আগে হার না পাছিলাতা না কিতা? না, কমিটি হারপানির পিছেদে কমিটি উহান বয়কট করলা, কিন্তু আশ্রমগত পারমিশন দিলা যে তানু করানি। আচ্ছা। আমারতা ইলতাই, যেহেতু আমি বয়কট করিয়ার, আমি যেহেতু বয়কট করিয়ার, তাইলে তে এর মাঝে আমার ঘরগর ভিতরে দেনার কোনো প্রশ্নই না উঠে। হায় দে, হায় দে, হায় দে। এর পিছেদে আমি এহানর কা বুলিয়া মেমোরেন্ডাম অ্যাপ্লিকেশন দিয়েছিলাম, মহিলা সমিতি দিলা, আইবিএম দিলা, আমার গৌরাং ক্লাবেত্ত দিলা, বিভিন্ন সংগঠনেত্ত, প্লাস আমি যুবক হিসাবে আমিও দিলাম। তো বিভিন্ন জায়গাত্ত 11 তারিখ, 13 তারিখ, 22 তারিখে আমি মানে ইয়ে করেছিলাম আর কি, রিমাইন্ডার দিলাম। বাট যে বারো মিটিংহান রিকল করিয়া যে এ সিদ্ধান্তহান যে আনিছিগা, রিভিউ করোকা যাতে শান্তিপূর্ণভাবে জিনিসহান হবাই থাকা। এ প্রোটেস্টহান কয়দিন চলতো এতা? এ প্রোটেস্টহান আমি 72 ঘন্টার কা উবাসি, যে বা যত বিল আমার কমিটির তরফেত্ত রিটেন নাত্তাই যেহান উইথড্র হয়ে। কমিটি এতে মাতলা তাই আজি মাদানে কিতা তানুর জেনারেল মিটিং? 3টার সময় জেনারেল মিটিং আছে। তো জেনারেল মিটিংর মাঝে তার ডিসাইড হইতো, বা কমিটি যেহান সিদ্ধান্ত আনিতাঙাই, ওহানর পিছে আমি বাকি বিবেচনা করতাঙাই যে 72 ঘন্টা কন্টিনিউ হইতাঙাই কি না হইতাঙাই। ওকে। এছাড়া আমি 22 তারিখে মিটিং রাখছিলাম আমার তরফে, সরি, 23 তারিখে, যেহেতু 22 তারিখ পর্যন্ত আমি কোনো রিপ্লাই না পেলাম, কারণ আমি নাও মনাছিলাম এসাদে ধর্ণা দেনা বা এসাদে যে কোনো রিভলিউশন আহান করানিকা। মেইনলি আমি চাচ্ছিলাম তাই মিউচুয়াল ডিসকাশন, কথাবার্তার মধ্যে জিনিস আনলো বলে। আনতে কিন্তু 23 তারিখে কোনো মিটিং যেহেতু কমিটির তরফে না ডাকলা, আমি নিজে যুবকে মিটিং আহান ডাহিয়া, কিন্তু তানুর কমিটির প্রেসিডেন্ট, সেক্রেটারি আমি তানুর জানানি হইল, কিন্তু আনফর্চুনেটলি কিতার কা নাইলা তানুর পার্সোনাল বক্তব্য, আর কিন্তু তানু উপস্থিত না হইলা। ও মিটিংহানাত আমি এহান সিদ্ধান্ত আনিলাম যে এসাদে আমি তীব্র প্রতিবাদ জানিতাঙাই শান্তিপূর্ণভাবে 72 ঘন্টার কা, মানে রাস পূর্ণিমার 30 তারিখ পুরা টাইম ওয়ান দিয়া। হাতে আজি পুলিশও আহেছিলা, হো তানুর তরফেত্ত পুলিশ আনেছিলা পাউরি, তানুর মতে কিহান মতহান তানুর দা? আমার অ্যাকচুয়ালি কোনো প্রমাণ নেই যে তানু আনেছিলা বুলিয়া। আচ্ছা। কারণ আগে পুলিশ পয়লা আহেছিলা, আই আমার এক কোনো গন্ডগোল চান্সেস আছে কি নেই। তানু আনেছি কি প্রশাসন ইন্ডিয়া আছে, আমি হার না পাচ্ছি। যে কোনো ধর্মঘট বা যে কোনো সাথে প্রোটেস্ট আহান করানির সময় আমি law and order সবসময় মেনটেন থনা বা পিসফুলি করানি এহান মানে মনিয়া আমি জেলা উপায়ুক্ত যে ডিসি ম্যাডামরে আমি সে ইনফরমেশন দিলাম, এসপি স্যাররে দিলাম, প্লাস যেতা অথরিটিস আছে যেতারে জানানি লাগে, ওতা হাব্বিরে আমি জানাছিলাম। মেবি ও প্রশাসনের তরফেত্ত দিয়া পেঠাইতা চেক করানিকা না তানু আনেছি, we do not know. ওকে। তে 8 তারিখে যেবাকা মানে সাধু বাবার উৎসব অনা কি না না বুলে আমারে ডাকলা সময় অনা বিবেচনা করানিকা। আমি আসিলাম, আমি অফিস সাইন করলাম, করিয়া বাইরেত্ত আগুই, আমার কমিটির মানুষ কিন্তু বাইরেত্ত আগুই, আমার সাধু বাবার উৎসবহানর প্রস্তাব কিতা লইনির পরে আর তার মাঝে তাই কথা প্রস্তাব এহান দিল তা। মানু আগই রাস করানি মনেইরি, এতা বুলে দিল। মানু আগো বলতে কিসাদে মানুগো বুলিয়া তুমি না কররাইতা? কিহানর কা না কররাইতা? আমি ওহান মাত্র মি সামাজিক, অসামাজিক মানে কাম আহান করেছে। আচ্ছা। এহান তো 11 তো আমি বয়কট করে থসিগো। আচ্ছা, অসামাজিক বলতে কি? অসামাজিক মানে জেঠেগুরার বেইবুনিয়ে। আচ্ছা। দিয়াছি। আচ্ছা, আচ্ছা। আনতে এতা আমার সমাজে না চলেছে। আচ্ছা। এহানরে যদি দিয়ার আমি, তাহলে পরবর্তী আমার স্বভাব নষ্ট হইতাই। মানে এর আগে ভবিষ্যতে সাধু হইলে উতারে এবে সাধে না, উতারে না। আচ্ছা। কিন্তু আমার সাধু বাবারে আমি ওদিনেও আপত্তি করলাম, সাধু বাবার মন্দিরও কলুষিত না, নাং না। আমি তানু যে পেউ গেরা সাং করো কাকা, আমার কোনো আপত্তি নেই। আচ্ছা। আমি গোপী বন্ধ করা তো না, উজিয়ারগা কিতা তো না জেরগা। আচ্ছা। কিন্তু বেনুয়া আমার পেয়ে না। পেয়ে না। আমার আপত্তি আর ওদিনে তো আসিল না। আচ্ছা। মাং পরিবারে আয়া আমার মন্দিরে আয়া পবিত্র স্থলে আমার অপবিত্র না করো। না করো কা, এনা আমার বক্তব্য আনা আসিল। আচ্ছা, আচ্ছা। আসিলামতে আমি তারপরও আমি না করিয়া মহিলা বিশেষ লাগ। বিশেষ লাগারও আমি 11 তারিখে বারো মেমোরেন্ডাম দিলাম। 75গো সাইন করিয়া আমি তাদের মেমোরেন্ডাম আন দিলাম। মেমোরেন্ডাম দেনার পর তানু আমার কোনো রিপ্লাই নাও দিলা। কোনো রিপ্লাই নাও দিলা। আমি সাধু বাবারে হমা দিয়া আমি মহিলা বই আছি। By the by, মুনিসভা তারাং সাধু বাবাগো অন্তর অন্তর হমিলগাতা। হমানির পরে সৌতা সল্লাতা। যুবক, বারো হাব্বি সমাজের সংস্থা। হমেয়া আজি আমারও ডাকলা, আমি মিটিং আইলাম, আর পরবর্তী মিটিং আন তানু ডাকলা আমারে। কমিটি না ডাকলা হানতে। যেহেতু কমিটির বহুত রিকোয়েস্ট করানি হইল, বারো জনার মিটিং আন ডাহো, তুমি যে পারমিশন দেছো আন ক্যান্সেল করো। বলে ডাহানি তো তানু না ডাকলা হানতে আমার এরে মুনিসভা তাই আমারও ডাকলা, হাবিরও ডাকলা, আমি মিটিং আইলাম। আনতে এহান হইল তাই পিছেকার যেতা আমার নুয়া প্রজন্মর গাউরা পেই পুরী জেলায় তানুরে কিতা মেসেজ হানতে নামো নারাইতা? আমি দেনা মনি এতাই এসাদে যেমন ঘরে ঘরে বেগুনি ধুনা, মানে জেঠুগুড়ার বেগুনি ধুনা এহান নাক বুলিয়া। আচ্ছা। এহান যদি অর, তাইলে তো আমাদের পরবর্তী সমাজ নষ্ট হইতা। পরবর্তী সমাজ হুদ্দা কি সাধু বাবার আশ্রমে কি তানুরে স্থান না দানি না অন্য বেদ? অন্য বেদ না তাঙায়। আচ্ছা। অন্য বেদ না তাঙায়। অন্য কিছু যেটা উতা, উতা কনসিডারেবল হইতে পারে, কিন্তু এহান কনসিডারেবল না হয়। আচ্ছা। উহানও আমি এহান আপত্তি করিয়ারতা। এপেই জানহানও যাকগা, প্রাণহানও যাকগা, কিন্তু আমি করাই না। এহানও দেয় আমার মহিলার ফ্ল্যাগ, এবার মুনিশর ফ্ল্যাগ হইব উহান। হাই দে, ধন্যবাদ দিদি, ধন্যবাদ। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরও এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরা করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।